ปัจจุบันเนี่ย ก็จะต้องไปแสดงออกซึ่งความรู้รักกตัญญูกตเวทีต่อหลวงพ่อท่านพระครูวิทิตธรรมรส หรืออาจารย์คำปัน ธีรจิตโต ตี้วัดศรีบุญเรืองแม่ฮ้าง อันนี้ก็แจ้งหื้อลูกศิษย์ลูกหาได้ฮับทราบตวย วันนี้วันเสาร์วันหยุดนะญาติโยมนะ กรมอุตุนิยมวิทยาได้แจ้งผ่านข่าวมาว่าเปิ้นจะมีฟ้าฝนลมนะ ในช่วงนี้จะมีฟ้าฝนลมแรง ต้องระมัดระวังนะญาติโยมนะ ฟ้าฝนลมแรงจะมีบ่าเห็บตกพ่องนี่ แต่มาเถิงบ้านเฮาเถิงบ่เถิงบ่ฮู้ แต่มันมีหลายจังหวัดใก้เคียงเฮาเนี่ย จะได้ฮับผลกระทบ นี่เกี่ยวกับฟ้าฝนตี้จะตกลงมา ฮะต่อเฟือง ก่อนโบราณเปิ้นว่าฮะต่อเฟือง ฟ้าฝนตกลงมาก็ หลังจากตี้เกี่ยวข้าวเอาเฟืองแล้ว ฝนก็จะต้องตกลงมาฮะต่อเฟือง ปูเปอนี่ก็จะออกเป๋นฮูเป๋นปอด อย่างต่างๆ แต่ก่อนไปเซาะปูเซาะหยังก็หลังจากตี้ฝนตกแล้วนะญาติโยมนะ อันนี้ก็เป๋นธรรมชาติของผู้คนตี้อยู่มาตั้งแต่นมนานก๋าน สิ่งต่างๆ ตี้มันหายไปจากธรรมชาตินี่ญาติโยมเน่อ ปูนานี่บ่มีแล้วเน่อ ปูนานี่นะ ปูต้งปูนานี่หาย เป๋นปูอะหยังฮู้ ต้งโค้งตั้งข้างมาอยู่ แล้วก็ป๋า ป๋าตี้หายไปก็ป๋าดุก ป๋าดุกกิโล ป๋าดุกเหลียงนี่นะ ก็หายไป มีละ ป๋าสะเด็ดนี่ก็บ่มีนะ ธรรมชาติ เป๋นป๋าเพาะอะหยังขึ้นมาในปัจจุบันเนี่ย ทุกสิ่งทุกอย่างมันเปลี่ยนแปลงไปหมดนะญาติโยม อย่างตั๋วเฮาก็เช่นเดียวกั๋น จะหื้อมันเหมือนอย่างเก่าอย่างเดิม จิตใจ๋เฮาก็เหมือนกั๋น จะหื้อเหมือนเก่าอย่างเดิม หรือตี้อยู่ตี้อาศัยผู้คนเนี่ยมันเปลี่ยนแปลงไปหมด ญาติโยมนะ เปลี่ยนแปลงไปหมด บางคนใจ๋ดีก๋ายเป๋นคนใจ๋ป๊อด บางคนใจ๋ดีก๋ายเป๋นคนใจ๋ร้าย บางคนไว้ใจ๋ได้ก๋ายเป๋นคนลวนเล บางคนมีเสน่ห์ก็ก๋ายเป๋นคนน่าชัง บางคนพูดน่าฟังก็เป๋นคนพูดอู้บ่เข้าหูคนเนี่ย มันเปลี่ยนแปลงไปหมดนะญาติโยม กิเลสของคนเฮาเนี่ย อู้ นักหนาปาป้าน เปิ้นว่ากิเลส 1,500 ตัณหา 108 นะ มนุษย์โลกเนี่ย กิเลส 1,500 ตัณหา 108 บางทีเฮานึกบ่เถิง ผ่อหน้าต๋าจะดีอะ ร่างก๋ายดี หน้าต๋าดี แต่จิตใจ๋เหี้ยมเกรียม เหี้ยมเกรียม จิตใจ๋อาฆาตมาดร้ายคนอื่น นี่มีเกิดขึ้นเนี่ย ทุกสิ่งทุกอย่างเนี่ย บ่นิ่ง บ่จริงแต๊แน่นอน ผู้เฒ่าผู้แก่ ป้อแม่ศรัทธาเฮาก็ล้มหายต๋ายจากไป จะหื้อมันอยู่อย่างเก่าอย่างเดิมก็บ่ได้ วัตถุสิ่งของต่างๆ ตี้อยู่ในวัด อยู่ในบ้าน มันทรุดทรุดโทรมไปก็พังไป ลุไป จะหื้อมันอยู่อย่างเก่าก็บ่ได้ ญาติโยมนะ อันนี้เป๋นอนิจจัง ทุกขัง อนัตตา อนิจจัง ทุกขัง อนัตตา วันนี้ก็จะเอาธรรมะทางสุขใจ๋มาฝากหื้อแก่ญาติโยม วันนี้เอาเรื่องความเป๋นทาสของตน ความเป๋นทาสของตนเนี่ย เป๋นขี้ข้าของตนเองนะ มันเป๋นจาใด เฮาก็ลองฟังเน่อญาติโยมเน่อ ความเป๋นทาสนั้นใผๆ ก็บ่ปรารถนา เพราะบ่มีความเป๋นอิสระ บ่มีความภาคภูมิใจ๋ ความเป๋นทาสของผู้อื่นโดยทางตรงนั้น มันป๊นสมัยเสียแล้ว แต่คนเฮายังยอมตนหื้อเป๋นทาสของสิ่งอื่นทุกยุคทุกสมัย ชีวิตของคนเฮาทุกวันนี้อะ ไหลเจี้ยวเหลือเกินญาติโยม จิตใจ๋ยังบ่ทันได้ตั้งตั๋วตั้งคิด บางคนตกเป๋นทาสของความใฝ่ ของความใคร่ บางคนก็ตกเป๋นทาสของความใคร่ ความมัวเมา ความอย่าหามรุ่งหามค่ำ เพื่อปลดเปลื้องความใคร่ของตนเอง บางคนก็ตกเป๋นทาสของเงิน หายใจ๋เข้าออกเป๋นเงิน หายใจ๋เข้าเป๋นเงิน หายใจ๋ออกเป๋นเงิน ยอมเสียศักดิ์ศรีของตน เป๋นอะหยังก็เป๋น ก๋านยอมหื้อเงินปอได้เข้ามาเนี่ย บางคนนะ ญาติโยมนะ บางคนตกเป๋นทาสของก๋านพนัน หันหลังหื้อลูกหื้อเมีย บ้านช่อง ต้องก๋าน อย่างเดียวก็คือก๋านขอหื้อได้นั่งอยู่ในวงก๋านพนัน บางคนตกเป๋นทาสของยาเสพติด ใผจะเกิดอะหยังจะว่าอะหยังก็บ่สนใจ๋ จะทำอะหยังก็บ่สนใจ๋ พอได้ยาเสพติดมาเสพมาฉีดก็เป๋นสุขแล้ว เป๋นความหวังบรรลุผลต๋ามตี้ใจ๋ตนปรารถนา เข้าต๋าจ๋นแล้วก็ทำทุกสิ่งทุกอย่าง โดยบ่ได้คำนึงเถิงศีลธรรม ศาสนา หรือกฎหมาย ข้อบังคับของใผ สิ่งเดียวตี้เขาจะทำต๋ามก็คือ กำบัญชาก๋านของกิเลสในจิตในใจ๋ของเขา นับว่าเป๋นก๋านภาวะตี้น่าเกลียด อปยศอดสูอย่างยิ่งอย่างตี้สุด ถ้ามนุษย์เฮาได้ป๊นจากความเป๋นทาสโดยความตรงแล้ว หวังยอมตนหื้อเป๋นทาสของสิ่งต่างๆ โดยทางอ้อมเช่นนี้ เพราะบ่มีทางตี้จะปลดเปลื้องความเป๋นทาสไปได้ง่ายๆ บางทีเขาอาจจะต้องตกเป๋นทาสอยู่อย่างนั้นจ๋นวันต๋าย ลูกผู้ชายจึงเซาะแสวงหาตี้พึ่งพิงทางจิตใจ๋ โดยก๋านแสวงหาธรรมเป๋นหลัก บ่ควรตี้จะยอมปราชัย ปล่อยหื้อกิเลสเข้ามามีบทบาทครอบงำบังคับบัญชาตน จ๋นลืมตนลืมตั๋วไป อัตตานัง นะ ทะเส โปโส บุรุษไม่พึงยอมให้ซึ่งตนเป๋นทาสกิเลสทั้งหลาย อย่างนี้เป๋นต้น ญาติโยมท่านสาธุชน โอ้ เป๋นตุ๊กข์เนาะ คนเฮาเนี่ยเป๋นทาสนั่นทาสนี่ บางคนก็เป๋นทาสเมีย บางคนก็เป๋นทาสผัว บางคนก็เป๋นทาสลูกทาสเต้า เซาะหาสตุ้งสตางค์ ปักกะวำปักกะวำ บางคนก็เป๋นทาสของกิเลส เซาะอะหยังมาป้อน ตางก๋าย ตางวาจ๋า ตางใจ๋ ปักกะวำปักกะวำ บ่มีตี้จะสิ้นสุดนะ ญาติโยม เพราะใจ๋เฮาเนี่ยปรารถนายินดีอยากได้ต้องก๋านอยู่ตลอดเวลา บางคนก็เป๋นทาสของสังคมนะ จะต้องเข้ากับสังคม มีสังคมกับคนนั้นคนนี้ เออ มันเป๋นทาส เป๋นทาส อยู่ใต้บังคับบัญชาสิ่งตี้เป๋นความยินดีอยากได้ต้องก๋านตึงวันเนี่ย ญาติโยมนะ เมื่อเฮามีความยินดีอยากได้ต้องก๋าน เฮาก็เป๋นทาสสิ่งเหล่านั้น เฮาบ่ปล่อยบ่วางก็เป๋นทุกข์จ๋มปลักกับความทุกข์กับปัญหาตึงวันตึงวันเนี่ย ญาติโยม แล้วก็ชีวิตเฮานี่ก็แปรผันไปติ๊กๆ อยู่บ่นิ่ง อยู่บ่เฉย แก่ตั๋วค่ำคร่าชรา เซาะสตุ้งสตางค์ก็เซาะหายาก ญาติโยมนะ เซาะหายากตึงวันตึงวันเนี่ย บางทีโรคภัยเจ็บเข้ามาเบียดเบียน บางทีก็เป๋นทุกขเวทนาอยู่คนเดียว อยู่คนเดียวบ่เปิ้งใผอะนะ ญาติโยม เป๋นตุ๊กข์เป๋นร้อน เจ็บไข้ได้ป่วยมาก็เป๋นตี้ลำบาก เออ ตี้ลำบาก เพราะฉะนั้นเฮาจะต้องฮู้แจ้งเห็นจริงในก๋านดำเนินชีวิตว่าเฮาจะวางตั๋วอย่างใด ว่าเฮาจะหื้อมันมีความสุข เฮาจะเยียะอย่างใดจะหื้อสุขก๋ายสุขใจ๋เนี่ย ความปรารถนาของพระพุทธศาสนา หัวใจ๋ของชาวพุทธเราก็ต้องก๋านความสุขก๋ายสุขใจ๋ อันนี้ก็ฝากไว้เป๋นหลักคิดหื้อแก่ญาติโยมท่านสาธุชนตังหลายว่า ขออย่าได้เป๋นทาสของกิเลสตังหลายตังปวง ตี้เป๋นความโลภ ตี้เป๋นความโกรธ ตี้เป๋นความหลง บางทีมีความโลภ ความโกรธ ความหลงเขาครอบงำ ต้องทนทุกข์ทรมานกับสิ่งเหล่านี้ ญาติโยมนะ ทุกข์ทรมานกับกิเลสตัณหา กิเลสตัณหาร้อยแปดพันประก๋านตี้มาปะทะปะทัง เฮาก็จะต้องยอมตั้งตนตั้งตั๋ว ตั้งตนไว้ชอบ ประกอบด้วยกิจตี้เป๋นความดี ได้หื้อตานพ่อง รักษาศีลพ่อง บำเพ็ญเจริญสมาธิภาวนาพ่อง นี่ก็เป๋นกิจตี้เฮาชาวพุทธตังหลายตี้จะพึงทำนะ ญาติโยมท่านสาธุชนก็ฝากเป๋นหลักคิด หื้อเฮาและท่านตังหลายได้ฝากไว้ เอาละ ก่อนจากกั๋นญาติโยม เมื่อคืนตี้แล้วก็ได้ไปเตสน์ธรรมแสดงธรรมตี้บ้านคาย บ้านคายนี่ก็บ้านศพของป้อบุญช่วย พ พิเคราะห์งาน แล้วก็แม่มะลิวัลย์ พิเคราะห์งาน ภรรยาครอบครัวก็ได้ตานเป๋นเจ้าภาพยอดแก้วหมอกบุญเมืองมาแหมนึ่งแก่น 1,000 บาท อนุโมทนาสาธุเน่อ ก็ขออนุโมทนาสาธุกับญาติโยมเพิ่มเติมมาทีหลังนี้ ยอดแก้วแก่นใหญ่ ยอดแก้วแก่นใหญ่นี่ก็แม่บัวสอน ยอดทองเลิศ บ้านสันทราย นึ่งแก่น 2,000 บาท นี่ก็ อันนี้ป้อน้อย ป้อสีมาเปิ้นทำบุญหื้อนะ บ้านแม่หอยเงินนะ แล้วก็แม่อุ๊ยคำ คำลือ บ้านร้องอ้อ นึ่งแก่น 2,000 บาท คุณวิไล วสุทัณหการ อำเภอเมืองเจียงใหม่ นึ่งแก่น 1,000 บาท แต่ 2,000 บาท โมทนาสาธุ ถัดลงมาก็มีเจ้าภาพ เจ้าภาพทับทิม ทับทิมแดงนะ ทับทิมแดงเนี่ย สีแดง แก้วก๊อสีแดงนี่ ญาติโยม ช่วงสุดท้ายนี่ก็มีมาอนุโมทนาเน่อ โมทนาก็มีคุณวิไล วสุทัณหการ อำเภอเมืองเจียงใหม่ นึ่งลูก 1,000 บาท แม่เทียมตา ศรีอินทร์ บ้านแม่คะ บ้านแม่คะ หมู่ 1 นึ่งแก่น 1,000 บาท คุณไพลิน เล็กกล้าหาญ อำเภอสันทราย เจียงใหม่ สามลูก 3,000 บาท ถัดนั้นมาก็มีรัตนชาติ รัตนชาติเป๋นแก้วเจ็ดอย่างตี้เปิ้นใส่ในตลับ ทับตลับนี่ก็ได้ตั้งใจ๋ว่าจะบรรจุอยู่ 12 กับ เต้าพระคุณของแม่ ต๋อนนี้ได้แปดกับละ แปดกับ กับละ 1,000 บาท มีคุณกนกพิชชัยนา ร้านนานาพันธ์สันทราย นึ่งตลับ 1,000 บาท คุณวีณา พงษ์อมรพรหม ห้างศูนย์จกัดโชคยิ่งเจริญ นึ่งตลับ 1,000 บาท คุณอนุชิต ชัยถา ดอยสะเก็ด นึ่งตลับ 1,000 บาท คุณวิไล วสุหันธการ อำเภอเมืองเจียงใหม่ นึ่งตลับ 1,000 บาท แม่อุ๊ยคำ คำลือ บ้านร้องอ้อ นึ่งตลับ 1,000 บาท คุณไพลิน กล้าหาญ คุณเล็ก บ้านสันทราย เจียงใหม่ นี่สามกับ 3,000 บาท แล้วก็ถัดลงมามีเจ้าภาพนิลเน่อ นิลนี่เก้าเม็ดเน่อ เม็ดใหญ่นะ เก้าเม็ด นิลนี่เป๋นสีดำ ครบแล้วเน่อญาติโยม นี่ครบละตี้เฮาจะได้ติดยอดชาติ ก็มีหลวงพ่อพระครูสุจิตานุรักษ์ สองเม็ด 2,000 บาท แม่นวลทา แก้วทา แม่นวลทา แก้วทา แก้วพา นึ่งเม็ด 1,000 บาท คุณไพลินหรือคุณเล็ก กล้าหาญ เจียงใหม่ นี่ก็สามเม็ด 3,000 บาท แม่จันตา ชัยวงศ์ สวนดอก นึ่งตลับ 1,000 บาท พ่อมาแม่เม็ด สมร่าง บ้านเสาหิน นึ่งตลับ 1,000 บาท แม่วิไล วสุทัณหการ อำเภอเมืองเจียงใหม่ นึ่งตลับ 1,000 บาท ถัดนั้นมา อันนี้ยังมีนักอยู่เน่อญาติโยม แก้วโป่งข่ามหมอกมูลเมืองนี่นะ เฮาจะติดอยู่ 99 ลูก เป๋นแบบลูกติ่ง ต๋อนนี้มาได้ 28 ลูกแล้วเน่อ ตี้บริจาคมาช่วงหลังนี้ก็มีคุณแม่ มีคุณธนาพร ณทัศน์เมทินี บ้านร้องอ้อ คุณทัศนี สารถี บ้านร้องอ้อ แล้วก็แม่จันทร์ศรี สุขา แจงหัวลินนี่ คนละนึ่งเม็ด 500 500 เน่อ ป้ออ้วน แม่บุญยวง ฟองมูล บ้านสัมปะคา นึ่งเม็ด 500 นายสมบูรณ์ นางแสง ลอตุ๊ สันปะคา นึ่งเม็ด 500 แม่นวลตา สิทธิวัง บ้านศรีดอนไจ นึ่งเม็ด 500 ป้อต๋าแม่น้อย สมมิตร บ้านสัมปะคา นึ่งเม็ด 500 ครอบครัว วงศ์วิภาพร พ่อเมธี แม่เสาวณี กรุงเทพฯ นึ่งเม็ด 500 อันนี้มีนักอยู่เน่อญาติโยมเน่อ เป๋นเจ้าภาพเจ้าศรัทธาลูกติ่ง ตี้จะห้อยแวดฉัตร ฉัตรตี้เฮาจะยกขึ้นสู่ยอดเจดีย์ในวันตี้ 23 เฮาจะติดอยู่ 99 เม็ดด้วยกั๋นนะ แล้วก็เจ้าภาพปิดทองฉัตร อันนี้ก็บริจาคไว้เลยนะ ญาติโยมปิดทองฉัตร ก็มีนายยุทธพันธ์ ปันกา บ้านนันทารามนี่ บริจาคมาช่วงนี้ก็500 บาท 300 บาท โมทนาสาธุ และถัดนั้นมาก็เจ้าภาพ เรียกว่าบุษราคัม บุษราคัมนี่เป๋นสีเหลืองเน่อญาติโยม เฮาจะติดอยู่29 เม็ด ต๋อนนี้มีเจ้าภาพแล้วเก้าเม็ดเน่อ เม็ดละ 1,000 บาท มีก็ตี้บริจาคมาแล้วนี่ คุณวิไล วสุหันธการ อำเภอเมืองเจียงใหม่ หนึ่งเม็ด 1,000 บาท คุณไพลิน คุณไพลิน คุณเล็กกล้าหาญ บ้านสันทราย สามเม็ด 3,000 บาท ป้อน้อยนวล พรหมมูล บ้านต้นซานสามัคคี หนึ่งเม็ด 1,000 บาท แม่สุนานางดวงประเสริฐ บ้านสันทราย ต้นซาน หนึ่งเม็ด 1,000 บาท นายยุทธพันธ์ ปันกา บ้านนันทาราม หนึ่งเม็ด 1,000 บาท แม่สุพรรณี กุลวิทะ พร้อมด้วยลูกหลาน อำเภอป่าบง เวียงฝางเน่อ หนึ่งเม็ด 1,000 บาท แม่แก้วพา สุกันธา พร้อมด้วยครอบครัว ป่าบง เวียงฝาง หนึ่งเม็ด